నమస్తే ఫ్రెండ్స్. ఆగస్ట్ 21, 2023న అంటే ఈ నెల 23న నాకు ఫీవరు, కోల్డ్, కాఫ్, హెడేక్ వచ్చాయి. ఒకరోజు భరించాను. 22వ తారీఖున బ్లడ్ తీసుకొని మెడిసిన్స్ వేసుకున్నాను. కాస్త రిలీఫ్ వచ్చినప్పటికీ మళ్ళా ఫీవర్ కంటిన్యూ అయ్యింది. 23వ తారీఖున నేను ఫాస్టింగ్ చేశాను. ఉదయం 6 గంటల నుంచి నీళ్ళు తాగుతూ ఉన్నాను. ఎందుకంటే ఫీవరు, కాఫ్, కోల్డ్, హెడేక్ వల్ల ఆకలి వేయలేదు. ఆకలి వేయకపోయినా ఏదో తింటూ మందులేస్తే అది తగ్గే పరిస్థితి కనపడలేదు. డాక్టర్ మంతెన గారి ఫాస్టింగ్ వీడియో చూశాను. దాన్ని చూసి 23వ తారీఖున వేడి నీళ్ళు తాగుతూ ఉదయం 6 నుంచి వేడి నీళ్ళు తాగుతూ ఉన్నాను. గంటకి 1:30కి మధ్యాహ్నం 1:30కి ఆకలి వేయడం మొదలెట్టింది. ఇంకా ఆకలి ఎక్కువ అవుతుంటే అప్పుడు నేను వేడి నీళ్ళతో పాటు నిమ్మరసం, తేనె తీసుకున్నాను. అట్లా 2 అవర్స్కి ఒకసారి తేనె, నిమ్మరసం, వేడి నీళ్ళు తీసుకుని అలా తాగుతూ ఉంటే సాయంకాలానికి కాస్త రిలీఫ్ వచ్చింది. మెల్లమెల్లగా చెమట ఎక్కడం అది మొదలైంది. నైట్ 8 వరకు అట్లా 2 అవర్స్కి ఒకసారి వేడి నీళ్ళు, నిమ్మరసం, తేనె తీసుకుంటూ వచ్చి నైట్ 8 o'clock పడుకున్నాను. మార్నింగ్ 6 o'clockకి మొత్తం క్లియర్ అయిపోయింది. ఫీవర్ ఏం లేదు. చెమటలు ఎక్కాయి, చక్కగా తగ్గాయి. అంటే డాక్టర్ మంతెన గారు చెప్పింది ఏంటంటే, మనకి రోగం వచ్చినప్పుడు తీసుకునే ఆహారం రోగానికి తప్ప మనకు కాదని చెప్పారు. ఫాస్టింగ్ ద్వారా జలుబు, దగ్గు, ఫీవరు, హెడేక్ తగ్గుతాయని చెప్పారు 24 గంటల్లో. అది ప్రాక్టికల్గా నాకు ప్రూవ్ అయింది. డాక్టర్ మంతెన గారికి ధన్యవాదాలు. వీలైన వాళ్ళు మీ పరిస్థితులు బట్టి ఆలోచించండి. నాకు మాత్రం ఒక్క రోజులో మందులు లేకుండా తేనె, నిమ్మరసం, వేడి నీళ్ళతో జ్వరం, దగ్గు, జలుబు, అటాక్ తగ్గాయి. అయితే రెండో రోజు నేను చేసింది ఏంటంటే జ్యూస్ ఫాస్టింగ్ చేశాను. జ్యూస్ ఫాస్టింగ్లో ఏంటంటే ఉదయాన్నే వెజిటబుల్ జ్యూస్ తాగాను. తర్వాత బొప్పాయి జ్యూస్ తాగాను 2 hours తర్వాత. ఆ తర్వాత మజ్జిగ, తర్వాత బొప్పాయి జ్యూసు, తర్వాత ద్రాక్ష పళ్ళు రసం, నెక్స్ట్ చెరుకు రసం. ఇట్లా రోజంతా కూడా జ్యూసులతో 2-3 hours గ్యాప్లో తాగుతూ వచ్చాను. మొత్తం క్లీన్ అయిన తర్వాత నెక్స్ట్ డే నుంచి నేను ఆహారం తీసుకోవడం మొదలెట్టానండి. సో ఫాస్టింగ్ వల్ల అనేక ప్రయోజనాలు ఉన్నాయి. ఫాస్టింగ్ వల్ల ఏంటంటే ఈ సూక్ష్మక్రిములని మనకి ఇన్ఫెక్ట్ అయిన వాటిని క్లియర్ చేయడానికి ఉపయోగపడుతుంది. ధన్యవాదాలు. థ్యాంక్ యూ.